الحديث الثاني عن عمر رضي الله عنه أيضا قال بينما نحن جلوس عند رسول الله صلى الله عليه وسلم ذات يوم إذ طلع علينا رجل شديد بياض الثياب شديد سواد الشعر لا يرى عليه أثر السفر ولا يعرفه منا أحد حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه وقال يا محمد أخبرني عن الإسلام فقال رسول الله صلى الله عليه وسلم الإسلام أن تشهد أن لا إله إلا الله وأن محمد رسول الله وتقيم الصلاة وتؤتي الزكاة وتصوم رمضان وتحج البيت إن استطعت إليه سبيلا قال صدقت فعجبنا له يسأله ويصدقه قال فأخبرني عن الإيمان قال أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره قال صدقت قال فأخبرني عن الإحسان قال أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك قال فأخبرني عن الساعة قال ما المسؤول عنها بأعلم من السائل قال فأخبرني عن أماراتها قال أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان قال ثم انطلق فلبثت مليا ثم قال يا عمر وتدري من السائل قلت الله ورسوله أعلم قال فإنه جبريل أتاكم يعلمكم دينكم رواه مسلم. الحديث الثاني عن عمر رضي الله عنه أيضا قال بينما نحن جلوس عند رسول الله صلى الله عليه وسلم ذات يوم إذ طلع علينا رجل شديد بياض الثياب شديد سواد الشعر لا يرى عليه أثر السفر ولا يعرفه منا أحد حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه وقال يا محمد أخبرني عن الإسلام فقال رسول الله صلى الله عليه وسلم الإسلام أن تشهد أن لا إله إلا الله وأن محمد رسول الله وتقيم الصلاة وتؤتي الزكاة وتصوم رمضان وتحج البيت إن استطعت إليه سبيلا قال صدقت فعجبنا له يسأله ويصدقه قال فأخبرني عن الإيمان قال أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره قال صدقت قال فأخبرني عن الإحسان قال أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك قال فأخبرني عن الساعة قال ما المسؤول عنها بأعلم من السائل قال فأخبرني عن أماراتها قال أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان قال ثم انطلق فلبثت مليا ثم قال يا عمر وتدري من السائل قلت الله ورسوله أعلم قال فإنه جبريل أتاكم يعلمكم دينكم رواه مسلم. الحديث الثاني عن عمر رضي الله عنه أيضا قال بينما نحن جلوس عند رسول الله صلى الله عليه وسلم ذات يوم إذ طلع علينا رجل شديد بياض الثياب شديد سواد الشعر لا يرى عليه أثر السفر ولا يعرفه منا أحد حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه وقال يا محمد أخبرني عن الإسلام فقال رسول الله صلى الله عليه وسلم الإسلام أن تشهد أن لا إله إلا الله وأن محمد رسول الله وتقيم الصلاة وتؤتي الزكاة وتصوم رمضان وتحج البيت إن استطعت إليه سبيلا قال صدقت فعجبنا له يسأله ويصدقه قال فأخبرني عن الإيمان قال أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره قال صدقت قال فأخبرني عن الإحسان قال أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك قال فأخبرني عن الساعة قال ما المسؤول عنها بأعلم من السائل قال فأخبرني عن أماراتها قال أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان قال ثم انطلق فلبثت مليا ثم قال يا عمر وتدري من السائل قلت الله ورسوله أعلم قال فإنه جبريل أتاكم يعلمكم دينكم رواه مسلم.
بسم الله الرحمن الرحيم الحمد لله رب العالمين وبه نستعين ولا حول ولا قوة إلا بالله العلي العظيم الحمد لله الحمد لله الذي من على من يشاء من عباده بطلب العلم الشرعي وذلك فضل الله يؤتيه من يشاء والله ذو الفضل العظيم وصلى الله وسلم على القائل من يرد الله به خيرا يفقه في الدين وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين أما بعد فقد قال الله تعالى في كتابه الكريم بعد أعوذ بالله من الشيطان الرجيم يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات وقال النبي صلى الله عليه وسلم من يرد الله به خيرا يفقه في الدين وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين أما بعد أحييكم بتحية الإسلام تحية مباركة من عند الله وهي السلام عليكم ورحمة الله وبركاته الحمد لله พี่น้องที่อัลลอฮฺ سبحانه และ تعالى ทรงรักทุกท่านชูกรขอบคุณต่ออัลลอฮฺ سبحانه และ تعالى อีกครั้งหนึ่งในค่ำคืนนี้ที่เรายังมีโอกาสได้กลับมาศึกษาใคร่ครวญสุนนะฮะดีษวะจนะของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกันอีกครั้งหนึ่งในค่ำคืนนี้พร้อมๆกับการที่เรานั้นจะสานต่อในการศึกษาฮะดีษเรายังคงอยู่ในฮะดีษที่สองของหนังสืออัรบะอีนอันนะวะวียะ40หะดีษอันนะวะวีและก็เรากำลังอธิบายถึงหลักการอิสลามหรือรุกนอิสลามทั้ง5ประการซึ่งเราอยู่ในหลักการที่2รุกนที่2นั่นก็คือรุกนว่าด้วยการละหมาดซึ่งวันนี้เราได้นำเสนอไปแล้วนะครับได้นำเสนอการละหมาดในวันนี้เป็นตอนที่2เพื่อที่เรานั้นจะศึกษาการละหมาดห้าเวลาที่เราละหมาดทุกวันนะครับซุฮรีอัสรีมัฆริบอิชาและก็ซุบฮีนี่ห้าเวลาต่อวันเพื่อที่เรานั้นนะครับจะเขาเรียกว่าอะไรนะทบทวนร่วมกันแล้วก็มาปรับปรุงการละหมาดของเรานั้นให้ถูกต้องนะครับให้ถูกต้องตามแบบฉบับของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมพี่น้องที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาทรงรักทุกท่านนะครับที่กำลังติดตามไลฟ์อยู่ในขณะนี้นะครับพี่น้องสามารถที่จะแชร์ได้สำหรับการศึกษาของเราเราจะต่อกันในเรื่องของการที่เรานั้นได้ศึกษาเมื่อสัปดาห์ที่แล้วนะครับว่าด้วยของการหันหน้าไปทางกิบลัตการตั้งเจตนาตอนแรกนะครับตอนที่1สัปดาห์ที่แล้วเราได้ศึกษาตั้งแต่ต้นเลยนะครับซึ่งเอกสารเราได้แปะลิงก์ไว้แล้วนะครับด้านบนตรงกับหัวข้อของไลฟ์ของเรานะครับเป็นไฟล์ PDF นะครับซึ่งเป็นหนังสือเล่มนี้ที่ผมเคยจัดอบรมการละหมาดตามนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมพี่น้องสามารถที่จะดาวน์โหลดอาจจะเก็บไว้ในมือถืออาจจะเก็บไว้ใน iPad ในคอมพิวเตอร์หรือใครที่สะดวกที่จะพริ้นท์แล้วก็ทำเป็นเอกสารเพื่อที่จะศึกษาร่วมกันก็เป็นการดียิ่งอินชาอัลลอฮ์วันนี้เราจะมาศึกษากันต่อในประเด็นของการอ่านดุอาอิฟติฮะห์นะครับดุอาอิฟติฮะห์หลังจากที่เรานั้นได้สิ้นสุดเมื่อตอนที่แล้วนะครับก่อนวันรายอนี่นะครับก็คือสิ้นสุดสถานที่ของการวางมือการวางสายตานะครับมือของเรานี่วางที่ไหนสายตาของเราวางที่ไหนหลังจากที่เราได้ศึกษาไปแล้วซึ่งเราจะไม่ทบทวนแล้วนะครับไปหาดูได้ในช่อง YouTube อักซ่านะครับก็จะมีบันทึกไว้สำหรับการละหมาดตามแบบฉบับนบีนะครับตั้งแต่ตักบีรจนกระทั่งให้สลามตอนแรกนะครับวันนี้เสนอตอนที่2สำหรับตอนที่2นะครับในวันนี้เราจะมาศึกษากันต่อในประเด็นของดุอาอิฟติฮะห์นะครับดุอาอิฟติฮะห์นะครับนี่คือดุอาอิฟติฮะห์ที่เราจะศึกษากันในวันนี้ร่วมกันนะครับอินชาอัลลอฮ์สำหรับการดูอาอิสติฮะห์นะครับเราตักบีรแล้วแล้วก็เราวางมือแล้วเรารู้แล้วว่าเราวางมือตรงไหนนะครับหันหน้าไปทางกิบลัตแล้วนะครับการตักบีรของเราเนี่ย
จะต้องขนานไหล่และก็หูเนี่ยนะครับพร้อมกับกล่าวคำว่าอัลลอฮุอักบัรนะครับแล้วก็มือวางที่นะครับที่ไหนก็ตามแต่หน้าอกก็ได้ที่ท้องก็ได้นะครับโดยที่แขนขวามือขวาของเราเนี่ยอาจจะกำนะครับที่ข้อมือซ้ายนะครับหรือจะวางบนนะครับแขนซ้ายหรือจะกำก็ได้ทั้งหมดทั้งมวลล้วนแล้วสามารถที่จะปฏิบัติได้ทั้งสิ้นหลังจากนั้นสายตามองไปยังที่ไหนก็ตามแต่ที่ทำให้เรามีความคอชอมากที่สุดสายตาคือเราสามารถมองไปที่ไหนก็ตามแต่ที่มันสามารถสร้างความโคชูสร้างสมาธิให้กับเราได้มากที่สุดนะครับหลังจากนั้นเริ่มขบวนการของการอ่านนะครับตักบีรอัลลอฮฺการอ่านโดยเฉพาะหลังจากที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตักบีรนี่นบีจะเงียบนะครับสักครู่หนึ่งซึ่งเป็นช่วงเวลาที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมทำการดูอาอัลอิสติฟตาห์เราเรียกการอ่านดูอาอิสติฟตาห์สำหรับฮุกกลมของการอ่านดูอาอิสติฟตาห์นะครับหรืออิสติตาห์ก็ได้ได้สองแบบอิสติฟตาห์หรืออิสติตาห์ก็ได้เหมือนกันซึ่งมีอยู่สองทัศนะด้วยกันนะครับถ้าจะไม่ผิดก็มีอยู่2นะครับทัศนะด้วยกันทัศนะแรกก็คือซุนนะนะครับทัศนะแรกก็คือซุนนะให้เราเนี่ยนะครับอ่านดุอาอิฟติตาห์นะครับซึ่งเป็นทัศนะของผู้รู้ส่วนมากเลยนะครับโดยเฉพาะ3มัซฮับมาลิกีชาฟิอีและก็ฮัมบะลียกเว้นฮานาฟีอย่างเดียวที่มองว่านะครับเป็นวาญิบนะครับเป็นวาญิบนะครับซุนนะนะครับซึ่งผู้รู้บางคนได้รายงานว่าเป็นมติเอกฉันท์เลยนะครับว่าเป็นซุนนะนะครับด้วยกับหะดีษในหนังสือซอฮีห์บุคอรีท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าอิซากุมตาอิลัสศอลาติฟะอัสบิฆิลวุฎูซุมมัสตักบิลซุมมัสตักบิลกิบลาตฟะกับบิรซุมมักเราะมาตัยัสซะระมะอ์กะมินัลกุรอานนบีได้กล่าวในหะดีษบทนี้ว่าเมื่อใดก็ตามที่พวกเจ้านี้ละหมาดจงเอานะละหมาดให้สมบูรณ์หลังจากนั้นหันหน้าไปทางกิบลัตแล้วก็ตักบีรได้เลยแล้วก็อ่านซูเราะห์ที่มีความง่ายสําหรับเจ้านะครับหะดีษนี้นี่เป็นการบ่งชี้บอกว่านบีเนี่ยได้บอกให้เราหลังจากตักบีรเสร็จแล้วอ่านซูเราะห์ได้เลยนะครับอ่านซูเราะห์ได้เลยโดยที่ไม่ต้องมีการอ่านดุอาอิฟติตาห์นะครับโดยที่ไม่ต้องมีการอ่านดุอาอิฟติตาห์นะครับดังนั้นการผู้รู้ได้ใช้หะดีษบทนี้เป็นหลักฐานชี้ว่าการอิกอมะการอิกอมะนี่นะครับการกอมัดเพื่อทําการละหมาดหรือการอ่านดุอาอิสติตะห์หรือการกล่าวอิสติอาซะห์การกล่าวอิสติอาซะห์แปลว่าอะไรการกล่าวอะอูซุบิลลาฮิมินัชชัยฏอนิรรอญีมทั้ง3นี้ล้วนแล้วไม่ได้เป็นสิ่งที่วาญิบทั้งหมดล้วนแล้วเป็นสิ่งที่ซุนนะห์หลักฐานเมื่อกี้พระนบีไม่ได้ระบุเลยว่าจงกอมัดก่อนจงอ่านดุอาอิสติตาห์ก่อนหรือจงกล่าวอะอูซุบิลลาห์หรืออิสติอาซะห์ก่อนไม่มีนะครับไม่มีซึ่งท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ปฏิบัติเองเป็นการส่วนตัวโดยที่ท่านเนี่ยไม่ได้สั่งใช้คนอื่นเลยนะครับบ่งบอกว่าไม่ได้วาญิบแต่มีทัศนะที่2ที่บอกว่าวาญิบนะครับมีทัศนะที่2ที่บอกว่าวาญิบนะครับที่จะต้องอ่านดุอาอิสติตาห์นะครับซึ่งเป็นทัศนะหนึ่งของมัซฮับฮัมบะลีโดยใช้หลักฐานหะดีษบทนี้นะครับซุมมายุกับบิรويحمد الله ويثني عليه ويقرأ بما تيسر من القرآن เป็นหะดีษใน صحيح มุสซอฮีห์บุคอรีเหมือนกันนะครับนบีว่าหลังจากนั้นจงตักบีรแล้วก็ทําการสรรเสริญอัลเลาะห์แล้วก็หลังจากนั้นก็ให้อ่านซูเราะห์ที่มีความง่ายดายสําหรับเจ้าซึ่งอุลามะได้เอาหะดีษนี้เนี่ยเป็นความเข้าใจบอกว่าวาญิบที่จะต้องทําการสรรเสริญซึ่งการสรรเสริญต่ออัลลอฮ์หลังจากที่มีการตักบีรอตุลอิห์รอมอัลลอฮุอักบัรเข้าไปสู่การละหมาดนะครับนั่นก็คืออุลามะว่านั่นก็คือการอ่านดุอาอิสติตาห์แต่ในความเป็นจริงแล้วหมายถึงการอ่านซูเราะห์อัลฟาติฮะห์มากกว่าไม่ใช่ดุอาอิสติตาห์เพราะซูเราะห์ฟาติฮะห์นี่มันเป็นซูเราะห์ที่เรานั้นกําลังสรรเสริญต่ออัลเลาะห์ตะอาลาเฉพาะอย่างแรกอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนนะครับดังนั้นที่ถูกต้องระหว่างสองทัศนะนี้ก็คือสุนนะนะครับอีกหลักฐานหนึ่งที่ชัดเจนอินชาอัลเลาะห์เราจะมาดูกันนะครับเดี๋ยวผมอธิบายแล้วถามว่าสำนวนไหนบ้างนะครับดุอานี่ดุอาอิสติตาห์นี่เราสามารถดุอาด้วยกับดุอาบทไหนได้บ้าง
นะครับด้วยกับดุอาบทไหนได้บ้างซึ่งดุอาบทไหนที่เราเคยอ่านกันบ้างนะครับในช่วงที่เราเรียนตั้งแต่ตะดิกาเนี่ยนะครับเราเคยอ่านดุอาบทไหนบ้างนะครับพี่น้องจำได้หรือเปล่าเราเรียนตั้งแต่ตะดิกานะครับจนกระทั่งมัธยมจนกระทั่งมาอยู่มหาวิทยาลัยจนกระทั่งวันนี้ถ้าว่าผู้ฟังที่กำลังรับฟังอยู่นะครับที่กำลังรับฟังอยู่และก็เป็นคนที่มีลูกเป็นคนที่มีครอบครัวแล้วเนี่ยเราจำดุอาบทไหนได้บ้างนะครับสำหรับดุอาอิฟติฮาที่ผมจะนำเสนอในเอกสารที่ผมได้เรียบเรียงนี้เนี่ยมีทั้งหมด5ดุอาด้วยกันนะครับลองมาดูซิว่ามีดุอาบทไหนบ้างที่เรานั้นเคยท่องจำนะครับมีดุอาบทไหนบ้างที่เรานั้นเคยท่องจำและก็ยังคงใช้อยู่จนกระทั่งปัจจุบันและเป็นหะดีษนะครับที่มาจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมหรือเปล่านะครับสำหรับดุอาบทแรกนะครับนั่นก็คือเป็นดุอาที่พวกเราหลายๆคนอาจจะไม่เคยท่องจำหรือไม่เคยได้ยินแต่เป็นดุอาที่มีความถูกต้องมากที่สุดในบรรดา5ดุอาที่ผมจะนำเสนอในวันนี้เป็นดุอาที่นะครับเป็นดุอาที่ถูกต้องที่สุดเพราะเป็นหะดีษอบูฮุเราะห์นะครับเป็นหะดีษอบูฮุเราะห์และเป็นหะดีษที่บันทึกโดยบุคอรีและมุสลิมร่วมกันเล่าว่าครั้งหนึ่งอบูฮุเราะห์นี่เคยละหมาดนะครับเคยละหมาดพร้อมกับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมและก็สังเกตถึงการละหมาดของท่านนบีนบีตักบีรอัลลอฮุอักบัรเข้าสู่การละหมาดนะครับตักบีรเสร็จปรากฏว่านบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเนี่ยเงียบสักครู่หนึ่งโดยที่ไม่ได้เริ่มอ่านซูเราะห์ฟาติฮะห์แต่อย่างใดนะครับเงียบสักครู่หนึ่งอบูฮุเราะห์รอฎิยัลลอฮุอันฮุเนี่ยก็เลยไปถามยารอซูลุลลอฮ์หลังจากที่เสร็จสิ้นการละหมาดไปแล้วยารอซูลุลลอฮ์ท่านนี่อ่านอะไรในระหว่างอัลฟาติฮะห์กับตักบีรระหว่างตักบีรกับฟาติฮะห์เนี่ยตักบีรก่อนที่จะเริ่มฟาติฮะห์ระหว่างนั้นท่านอ่านอะไรฉันรู้สึกว่าท่านนี่เงียบหุนัยนะครับเงียบสักครู่หนึ่งแสดงว่าเป็นไปไม่ได้ที่จะเงียบนะครับเงียบโดยที่ท่านไม่ได้อ่านอะไรท่านอ่านอะไรหรือเปล่าพอที่จะบอกให้กับฉันหรือพวกเราทราบได้ไหมจนกระทั่งนบีบอกว่าฉันอ่านดุอาบทนี้อัลลอฮุมมะบาอิดบัยนีวะบัยนะคอฏอยายากะมาบาอิดบัยนัลมัชริกวัลมัฆริบอัลลอฮุมมะนักกีนีมินคอฏอยายากะมายุนักกัซอบุลอบยัดมินัดดะนัสอัลลอฮุมมะฆซิลนีมินคอฏอยายาบิซัลจิวัลมาอิวัลมาอิวัลบะรัดความหมายก็คืออัลลอฮโปรดฉันโปรดให้ฉันและความผิดของฉันเนี่ยนะครับห่างไกลจากฉันเช่นที่พระองค์ได้ให้ทิศตะวันออกและทิศตะวันตกห่างไกลจากกันด้วยเถิดโออัลลอฮ์โปรดให้ฉันบริสุทธิ์จากความผิดเช่นผ้าขาวที่ถูกปกป้องให้พ้นจากสิ่งสกปรกใดโออัลลอฮ์โปรดชำระล้างความผิดของฉันด้วยน้ำแข็งและหิมะด้วยเถิดนะครับนี่คือสำนวนแรกนะครับอัลลอฮุมมะบาอิดبيني وبين خطاياي كما باعدت بين المشرق والمغرب اللهم نقني من خطاياي كما ينقى الثوب الأبيض من الدنس اللهم اغسلني من خطاياي بالثلج والماء والبرد นะครับไปท่องจำดูนะครับเพราะหะดีษนี้เป็นหะดีษที่ถูกต้องที่สุดในบรรดาทั้งหมดแล้วนะครับถูกต้องที่สุดเดี๋ยวผมจะบอกว่าเหตุผลอะไรซึ่งหะดีษนี้ก็เป็นหลักฐานเช่นเดียวกันที่บ่งบอกว่าการอ่านดุอาอิฟติฟตาห์ซุนนะห์เพราะถ้าหากว่าวาญิบจริงๆจำเป็นจริงๆใครที่ไม่อ่านละหมาดไม่ซอจริงๆนบีคงจะต้องสอนซอฮาบะห์หรือสอนอบูฮุเราะห์ตั้งแต่ต้นคงไม่จำเป็นที่จะต้องรอให้อบูฮุเราะห์รอฎิยัลลอฮุอันฮุละหมาดเสร็จก่อนและมาถามแสดงว่าก่อนหน้านั้นไม่รู้กี่ครั้งแล้วที่นบีละหมาดแล้วอบูฮุเราะห์ไม่เคยรู้มาก่อนเลยว่านบีอ่านดุอาบทนี้ถ้าวาญิบนบีคนสอนตั้งแต่คงสอนตั้งแต่แรกนะครับบ่งบอกว่าซุนนะห์นะครับนบีไม่ได้สอนตั้งแต่แรกแล้วรอให้ซอฮาบะห์นี่มาถามอะไรก็ตามที่เกิดจากการที่ซอฮาบะห์ไปถามบ่งบอกว่าสิ่งนั้นเป็นสิ่งที่ซุนนะห์นี่คือสำนวนแรกสำนวนที่2นะครับสำนวนหะดีษของอาลีบินอบีฏอลิบในหนังสือซอฮีห์มุสลิมซึ่งเมื่อท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมละหมาดนบีจะอ่านนบีจะอ่านว่าวัจจะตุวัจฮียะลิลลซีฟะตอรัสสะมาวาติวัลอัรฎะฮะนีฟะวะมาอะนะมินัลมุชริกีน
إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين ที่จริงแล้วดูอาบทนี้ยาวไปถ้าเราไปดูต้นฉบับนะครับหรือไปดูตัวบทฮะดีษบทดูอานี้นี่ในตัวบทที่เต็มสมบูรณ์ในหนังสือซะฮีห์มุสลิมชะยากว่านี้อีกนะครับแต่ดูอาบทนี้เป็นดูอาที่เราอ่านผมเองถูกสอนมาตั้งแต่เด็กในระดับตะริกามัธยมจนกระทั่งนะครับก่อนที่จะเข้ามหาวิทยาลัยเราก็ยังคงอ่านดูอาบทนี้อยู่นะครับความหมายของมันก็คือฉันขอผินหน้าใบหน้าของฉันไปยังผู้สร้างชั้นฟ้าและแผ่นดินในสภาพที่เที่ยงตรงและฉันไม่ได้อยู่ในหมู่ผู้ที่ตั้งภาคีแท้จริงการละหมาดของฉันการเชื่อสัตว์ปลีของฉันหรือการอิบาดะห์ของฉันการมีชีวิตการตายของฉันเพื่ออัลลอฮฺตะอาลาผู้เดียวแห่งนะครับแห่งผู้อภิบาลแห่งสากลโลกไม่มีภาคีใดๆสำหรับพระองค์และสิ่งนี้เองที่ฉันถูกสั่งใช้ให้อยู่ในหมู่ที่ยอมจำนนนะครับนี่คือดุอาบทที่สองแต่ถ้าเราไปดูตัวบทจริงๆในหนังสือซะฮีห์มุสลิมเนี่ยปรากฏว่านบีเนี่ยอ่านดุอาบทนี้ในไหนครับในการละหมาดกลางคืนหรือการละหมาดกิยามุลลัยลนะครับที่ถูกต้องดุอาบทนี้นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอ่านในช่วงของเวลากลางคืนละหมาดกลางคืนนะครับดังปรากฏในหนังสือนะครับซุดมุสนัดอัลบาซาร์นะครับหรือแม้กระทั่งอิหม่ามอะห์มัดเองก็เห็นด้วยบอกว่าดุอานี้ที่จริงและที่ถูกต้องนบีอ่านในช่วงของการละหมาดกลางคืนแต่บทสรุปแล้วเนี่ยถามว่าสามารถอ่านในการละหมาดฟารดูได้ไหมสามารถที่จะอ่านได้แต่ไม่ควรที่จะอ่านอย่างสม่ำเสมอเพราะนบีเนี่ยอ่านในช่วงของเวลาละหมาดกลางคืนแต่ก็ยังสามารถที่จะนะครับอ่านในช่วงของการละหมาดฟารดูได้เช่นเดียวกันนะครับเพราะในสำนวนฮะดีษเต็มเนี่ยอิซากอมามินัลไลลนะครับตัวบทฮะดีษบอกว่าอิซากอมามินัลเมื่อใดก็ตามที่นบีลุกขึ้นมาเพื่อที่จะการละหมาดกลางคืนนะครับแสดงว่าการละหมาดกิยามุลไลลไม่ใช่การละหมาดฟารดูแต่ถามว่าได้ไหมอ่านดูอาบทนี้ในการละหมาดฟารดูห้าเวลาได้นะครับสำนวนที่3นะครับสำนวนที่3คือสำนวนนี้ฮะดีษอับดุลลอฮ์บินอุมัรลูกของท่านอุมัรนะครับในหนังสือในหนังสือซอฮีหในหนังสือซอฮีหมุสลิมนะครับในหนังสือซอฮีหมุสลิมซึ่งดูอาบทนี้นี่นะครับมันมีที่มาของมันนะครับมันมีที่มาของมันนะครับเดี๋ยวผมจะเปิดดูแป๊บหนึ่งนะครับมันมีที่มาของมันดูอาบทนี้นะครับว่ากันว่าเดี๋ยวสักครู่หนึ่งผมตั้งไหนละนะครับดูอาบทนี้นะครับฮะดีษอิบนุอุมัรอิบนุอุมัรเล่าว่าครั้งหนึ่งมันมีเรื่องราวของมันที่มาของสำนวนนี้ครั้งหนึ่งพวกเราเนี่ยละหมาดพร้อมกับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับอับดุลลอฮ์บินอุมัรลูกของท่านอุมัรรายงานว่าเล่าว่าพวกเราเนี่ยละหมาดปกติเลยเหมือนพร้อมกับท่านนบีและปรากฏว่าในขณะที่พวกเรากำลังละหมาดนั้นนะครับมีชายคนหนึ่งที่เข้ามาสู่การละหมาดเข้ามาสู่การละหมาดนะครับแล้วก็เข้ามาแล้วเนี่ยเขาก็กล่าวว่าอัลลอฮุอักบัรกะบีรอวัลฮัมดุลิลลาฮิกะซีรอวะซุบฮานัลลอฮิบุกเราะตันวะอศีลานะครับอัลลอฮ์คือผู้ยิ่งใหญ่ที่สุดการสรรเสริญอย่างมากมายเพื่ออัลลอฮ์มหาบริสุทธิ์แด่อัลลอฮ์ทั้งยามเช้าและก็ยามเย็นเขากล่าวคำนี้หลังจากที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมละหมาดเสร็จพร้อมกับบรรดาซอฮาบะห์นบีก็ถามมะนิลกออิลكلمه كذا وكذا ใครเป็นคนกล่าวคำนี้เมื่อกี้นี่ในขณะที่เรากำลังละหมาดอยู่ใครเป็นคนกล่าวเช่นกระทั่งชายที่เป็นคนกล่าวแท้จริงก็ยอมรับกับท่านนบีว่าอานะยารอซูลุลลอฮ์ฉันเองโอ้รอซูลุลลอฮ์ท่านนบีก็เลยบอกว่าแท้จริงแล้วในขณะที่ฉันกำลังละหมาดอยู่พร้อมกับพวกเราเนี่ยแล้วก็คุณเนี่ยได้กล่าวคำนี้ปรากฏว่าฟุติฮัตละฮาอบวาบุสซะมาประตูชั้นฟ้าเนี่ยถูกเปิดประตูทั้งหลายของชั้นฟ้าเนี่ยถูกเปิดมานะครับแค่นี้เองที่ท่านนบีบอกประตูชั้นฟ้าทั้งหมดอบูอาบุสซามะถูกเปิดเนื่องด้วยกับชายคนดังกล่าวคำนี้อัลลอฮุอักบัรกะบีรอวัลฮัมดุลิลลาฮิกะซีรอวะซุบฮานัลลอฮิบุกเราะตันวะอะศีลาประตูชั้นฟ้าก็เปิดมาอัลลอฮ์ตะอาลารู้นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมรู้ได้ไงรู้ครับเพราะเป็นวะฮยูที่มาจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาอับดุลลอฮ์อิบนุอุมัรนะครับ
ที่เป็นคนรายงานและก็เป็นคนเล่าเหตุการณ์นี้เนี่ยบอกว่าฟะมาตรักตุฮุนนะและก็หลังจากที่ฉันได้ยินคำพูดนี้จากท่านนบีเนี่ยบ่งบอกนบีเขาเรียกว่าตักรีรนบีเห็นด้วยนบียอมรับคำพูดนี้คำกล่าวนี้สามารถที่จะกล่าวได้ในการละหมาดโดยเฉพาะดุอาอิฟติฮาอับดุลลาห์บินอุมัรบอกว่าหลังจากที่นบีกล่าวแบบนี้นี่ฉันไม่เคยละทิ้งเลยที่จะอ่านดุอาบทนี้ท่องจำและก็ใช้มันใช้อยู่ตลอดเวลานี่คือสำนวนที่3หะดีษรายงานโดยมุสลิมสำนวนที่4นะครับคือสำนวนนี้นะครับหะดีษอานัสบินมาลิกในหนังสือซอฮีห์มุสลิมนะครับซึ่งก็มีเรื่องราวของมันเช่นเดียวกันนะครับมีเรื่องราวของมันเช่นเดียวกันนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกำลังละหมาดพร้อมกับผู้คนอยู่นะครับมีชายคนหนึ่งเหมือนกับตัวเองนี่รีบเร่งเข้ามาสู่การละหมาดเลยนะครับรีบเร่งเข้ามาสู่การละหมาดในสภาพที่เข้าไปสู่การละหมาดแล้วเนี่ยในสภาพที่ตัวเองกำลังหายใจอยู่นะครับฮาฟะซะฮุนนะฟัสนะครับในตัวหะดีษว่าฮาฟะซะฮุนนะฟัสหายใจไม่ทันนะครับถ้าภาษามาลายูเรียกว่ายาวอีแกหมายถึงว่าหายใจยังหายใจไม่ทันด้วยเหตุนี้เองอิสลามสอนหะดีษนบีหรือนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมสอนว่าเวลาไปละหมาดเนี่ยนะครับอะลัยกุมบิสซะกีนะติวัลวะกอรนะครับจงเดินไปละหมาดในสภาพที่สงบสตินะครับอย่าได้วิ่งเพราะการวิ่งอาจจะทำให้ไปสู่การละหมาดและเข้าไปสู่การละหมาดในสภาพที่เรานั้นไม่มีสมาธิหายใจยังไม่สุดนะครับชายคนนี้ก็เหมือนกันเข้าไปสู่การละหมาดในสภาพที่หายใจยังไม่สุดแล้วเข้าละหมาดเสร็จแล้วเขาก็กล่าวคำว่าอัลฮัมดุลิลลาฮิฮัมดันกะซีรอนตอยยิบันมุบารักันฟีขอสรรเสริญต่ออัลเลาะห์ด้วยกับการสรรเสริญที่มากมายดียิ่งและประเสริฐยิ่งซึ่งเหมือนว่าเขาเนี่ยนะครับซึ่งเหมือนว่าเขาเนี่ยดีใจที่ทันมาสู่การละหมาดพร้อมกับอีหม่านแล้วก็เขากล่าวคำนี้ขอสรรเสริญต่ออัลลอฮ์นะครับหลังจากที่เสร็จสิ้นฟะลัมมากอฎออัรเราะซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมศอลาตะฮูหลังจากที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนี่นบีก็ถามมานี่อัยยุกุมุลมุตะกัลลิมบิลกะลิมาตใครในหมู่พวกเจ้าที่กล่าวคำนั้นเมื่อสักครู่นี้ใครที่เป็นคนกล่าวคำว่าอัลฮัมดุลิลลาฮิฮัมดันกะซีรอนตอยยิบันมุบารอกันฟีเมื่อกี้นี่ในขณะที่ฉันกำลังละหมาดอยู่เนี่ยนะครับฟะกอลรัจูลันชายคนดังกล่าวนะครับก็บอกว่าอันน่ะฉันเองนะครับฉันเข้ามาสู่การละหมาดในสภาพที่ฉันเนี่ยหายใจยังไม่ทั่วท้องฮาฟะซะนินะฟัสนะครับหายใจยังไม่ทั่วท้องฉันก็เลยกล่าวคำนี้นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็เลยบอกว่ารออัยตุ12มินัลมะลาอิกะติยับตะดิรูนฮาอัยยุกุมยัรฟะอฮาในช่วงที่เจ้าอ่านคำนี้เมื่อกี้เนี่ยหลังจากที่อ่านแล้วเนี่ยบรรดามลาอิกะห์บนชั้นฟ้าเนี่ยต่างจ้องมองไปยังผู้ที่กล่าวคำนี้อัลลอฮุอักบัรมลาอิกะห์มองไปเลยเอ้ยใครกันแน่อัลลอฮ์เพราะการสรรเสริญต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาเป็นสิ่งที่มลาอิกะห์ชอบนะครับดังนั้นนี่คือเรื่องราวนะครับที่เกี่ยวข้องกับดุอาอิฟติฮาห์บทที่3ในหนังบทที่4ในหนังสือซอฮีห์มุสลิมและบทที่5เป็นคำกล่าวหรือคำอ่านของดุอาของอุมัรเป็นอัลคอตอบนะครับดังฮะดีษในหนังสือซอฮีห์มุสลิมนะครับซุบฮานะกัลลอฮุมมะวะบิฮัมดิกตะบารักัสมุกวะตะอาลาจัดดุกวะลาอิลาฮะฆอยรุกนะครับซึ่งดุอาบทนี้ไม่ใช่ดุอามาจากนบีแต่มาจากอุมัรอิบนุคอตอบสามารถที่จะใช้ปฏิบัติได้เหมือนกันนะครับเพราะอุมัรก็ถือว่าเป็นซอฮาบะห์นะครับโดยเฉพาะเป็นคอลิฟะห์ท่านที่2นบีบอกว่าอะลัยกุมบิซุนนะติวะซุนนะติคุลาฟะอัรรอชิดีนพวกเจ้านี่จงยึดมั่นปฏิบัติตามแบบอย่างของฉันและแบบอย่างของบรรดาคอลิฟะห์ทั้ง4นะครับอัรรอชิดีนก็คืออุมัรอบูบักรอุมัรอุสมานและก็อาลีนะครับดังนั้นการปฏิบัติของอุมัรสามารถที่จะปฏิบัติได้เหมือนกันนะครับดังนั้นผมจะสรุปก็คือในบรรดา5ดุอานะครับ5ดุอาที่ได้นําเสนอไปนี่คือดุอาบทแรกนะครับดุอาบทแรกเป็นดุอาที่ดีที่สุดถามว่าในบรรดา5ดุอานี้ดีอันไหนดีที่สุดอัฟดอลที่สุดคำตอบก็คือดุอาบทแรกด้วยเหตุผล1เป็นดุอาที่นบีกล่าวเองเลยนบีอ่านเองเลยนะครับถ้าสังเกตดุอาที่ผ่านมาเมื่อกี้เนี่ยนะครับดุอาที่2นบีอ่านเองเหมือนกันแต่อ่านในช่วงของเวลากลางคืนไม่ใช่ละหมาดฟัรดูดุอาที่3ที่4ซอฮาบะห์คนอื่นเป็นคนอ่านแต่นบียอมรับและสามารถอ่านได้เพราะถือเป็นซุนนะห์เหมือนกันซุนนะห์หนึ่งในซุนนะห์ก็คือคำพูดของท่านนบีกล่าวเอง
การปฏิบัติของท่านนบีและซุนนะห์เหมือนกันก็คือตักกรีรการยอมรับของท่านนบีซอฮาบะห์ปฏิบัตินบีไม่ได้ปฏิบัติแต่นบียอมรับนบีไม่ปฏิเสธนะครับนบีไม่ห้ามแสดงว่าสิ่งนั้นสามารถที่ปฏิบัติได้เหมือนกันถือเป็นซุนนะห์เช่นเดียวกันนะครับ3 4เมื่อกี้เป็นของซอฮาบะห์ในขณะที่5เป็นของอุมัรอิบนุคอตตอบนะครับเหตุผลที่2หะดีษบทนี้บทแรกนี้เป็นหะดีษที่รายงานร่วมกันระหว่างบุคอรีกับมุสลิมบุคอรีกับมุสลิมหะดีษไหนก็ตามแต่ที่อิหม่ามอัลบุคอรีและก็อิหม่ามมุสลิมบรรจุใส่เข้าไปในหนังสือซอฮีห์ของทั้ง2ร่วมกันแสดงว่าหะดีษบทนั้นเนี่ยมีน้ำหนักมากๆแข็งแรงมากๆในขณะที่หะดีษที่2เมื่อกี้มุสลิมคนเดียวและเหตุผลก็คือนบีอ่านกลางคืนเองหะดีษที่3มุสลิมคนเดียวนะครับที่3มุสลิมคนเดียวนะครับ4มุสลิมคนเดียวในขณะที่5เนี่ยก็คือท่านอุมัรเมื่อกี้เนี่ยก็เป็นคำอ่านของดังนั้นดุอาบทแรกแต่ถามว่าอาจารย์มีทั้ง5ดุอาแบบนี้เนี่ยจะอ่านแบบไหนเลือกปฏิบัติแค่ดุอาเดียวได้ไหมไม่อยากท่องเยอะๆได้เลือกปฏิบัติแค่ดุอาเดียวก็ได้ไม่ท่องไม่อยากจะอ่านไม่อยากจะท่องจำทั้งหมดก็ได้เหมือนกันแต่ที่ดีที่สุดฟังไว้ให้ดีแต่ที่ดีที่สุดคือท่องจำทั้ง5ดุอานี้และผลัดอ่านนะครับผลัดอ่านทำไมต้องผลัดอ่านด้วยการที่เราท่องจำและก็ผลัดอ่านนะครับเสมือนว่าเรานั้นได้ปฏิบัติกับซุนนะห์ทั้ง5ซุนนะห์นี้เลยเพราะทั้ง5ล้วนแล้วเป็นซุนนะห์ซุนนะห์นบีซุนนะห์นบีละหมาดกลางคืนสุนนะซอฮาบะห์ที่นบียอมรับสุนนะซอฮาบะห์ที่นบียอมรับสุนนะของคอลิฟะห์อย่างท่านอุมัรนะครับเราสามารถปฏิบัติได้นะครับดีที่สุดก็คือไม่ต้องรวมกันบางคนว่าฉันจะท่องจำทั้ง5แล้วก็อ่านรวมกันเลยไม่ได้ไม่สมควรอย่างยิ่งนะครับเพราะมันแต่ละบริบทแตกต่างกันนะครับอันนี้นะดูอาบทแรกนบีนี้อ่านบริบทนี้ครั้งเดียวไม่มีหะดีษบทไหนเลยที่บอกว่านบีอ่านทั้งหมดหลายๆดูอารมณ์กันไม่มีดีที่สุดก็คือดูอาทีละบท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 นะครับนี่คือการอ่านดูอาอิฟติฮานะครับแต่อิหม่ามนาวีบอกว่าสามารถที่จะอ่าน2ดูอาได้นะครับแต่ที่ดีที่สุดก็คือการอ่านแค่เพียงดูอาเดียวนะครับดูอาใดในกะละหมาดเช่นเราอาจจะละหมาดซุบฮีเราอ่านดูอาบทแรกละหมาดซุฮรีเราอ่านดูอาบทที่2บทที่3ผลัดกันทุกวันทุกวันเสมือนว่าเราได้ปฏิบัตินะครับได้ปฏิบัติครบทั้ง5หะดีษและดีกว่าคนที่ปฏิบัติแค่หะดีษเดียวถามว่าคนที่ปฏิบัติด้วยหะดีษเดียวท่องจำแค่เพียงดุอาเดียวได้ไหมได้ไม่มีปัญหาแต่ถ้าคนที่สามารถปฏิบัติได้5หะดีษกับอีกคนนึงปฏิบัติแค่เพียงหะดีษเดียวอันไหนดีกว่าคนที่ปฏิบัติ5หะดีษดีกว่าแน่นอนอยู่แล้วประเด็นต่อมาที่เราจะพูดถึงนะครับนั่นก็คือการกล่าวอิสติอาซะห์หลังจากที่เราอ่านดุอาเราอ่านอิสติอาซะห์เสร็จแล้วอัลลอฮุมมะบาอิดเราตักบิดใช่ไหมอัลลอฮฺอักบัรเราวางมืออะไรนะนะครับก่อนที่จะเริ่มอูซุบิลลาห์บิสมิลลาห์ฟาติฮะห์ทั้งหมดอัสติฏฐะก่อนอัลลอฮุมมะบาอิดบัยนีวะบัยนะคอตายายะกะมาบาอัตตะบัยนัลมัชริกวัลมักริบอัลลอฮุมมะนักกีนีมินคอตายายะกะมายุนักกัสซอบุลอับยัดมินัดดะนัสอัลลอฮุมมะกซิลคอตายายะบิลมาอ์วะบิซัลจิวัลมาอ์วัลบะรักนะครับแล้วก็หลังจากนั้นอูซุบิลลาฮิมินัชชัยฏอนิรรญีมบิสมิลลาฮิรเราะห์มานิรเราะฮีมซึ่งตัวนี้แหละข้อ8เรากำลังจะศึกษาอยู่นะครับข้อ8เรากำลังจะศึกษาก็คือการกล่าวอูซุบิลลาฮิมินัชชัยฏอนิรรญีมและบิสมิลลาห์เริ่มต้นกับอิสติอาซะห์ก่อนหลังจากที่อ่านดุอาอิฟติฮะห์แล้วซุนนะห์ให้กล่าวถ้อยคำการขอความคุ้มครองจากอัลเลาะห์ตะอาลาให้พ้นจากชัยฏอนมันร้ายด้วยกับสำนวนที่มาจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับซึ่งอัลเลาะห์ตะอาลาได้บอกในกุรอานว่าฟะอิซากะเราะตัลกุรอานฟัสตะอิซบิลลาฮิมินัชชัยฏอนิรรญีมเมื่อใดที่ท่านจะอ่านกุรอานก็จงขอความคุ้มครองต่ออัลเลาะห์ให้พ้นจากชัยฏอนที่ถูกสาปแช่งนะครับดังนั้นเราจะอ่านฟาติฮะห์เนี่ยเราจะอ่านกุรอานในละหมาดเช่นเดียวกันที่เราจะอ่านกุรอานปกติทั่วไปก็ต้องอิสติอาซะห์อะอูซุบิลลาฮิมินัชชัยฏอนิรรญีมเช่นเดียวกันผู้รู้นะครับมีทัศนะที่แตกต่างในการเลือกสำนวนที่จริงแล้วสำนวนอิสติอาซะห์อะอูซุบิลลาฮิมินัชชัยฏอนิรรญีมมีเยอะแยะมากมายนะครับในนี้นี่สำนวนแรกอะอูซุบิลลาฮิมินัชชัยฏอนิรรญีมสำนวนที่2นะครับอะอูซุบิลลาฮิสซะมีอ์อัลอะลีมมินัชชัยฏอนิรรญีมสำนวนที่2สำนวนแรกอะอูซุบิลลาฮิมินัชชัยฏอนิรรญีมที่เราใช้ประจำส
ำนวนที่สองอูดูบิลลาฮิสซะมีอัลอาลีมมินัชชัยฏอนิรเราะญีมนะครับสำนวนที่สามอูดูบิลลาฮิสซะมีอัลอาลีมมินัชชัยฏอนิรเราะญีมอินนัลลอฮะฮุวัสซะมีอุลอาลีมสำนวนที่สามได้เหมือนกันนะครับเอามาจากไหนเอามาจากนี้อายะนี้ฟัสตะอิซบิลลาฮิอินนะฮุวัสซะมีอุลอาลีมเอามาจากอายะนี้นะครับพี่น้องว่าอ๋อทำไมแปลกจังยาวจังไม่เคยได้ยินมีหลักฐานไหมมีหลักฐานเอามาจากอายะนี้ครับอุลามะถอดมาจากอายะนี้นะครับสำนวนที่สี่อัสตะอีซุบิลลาฮิมินัชชัยฏอนิรเราะญีมอัสตะอีซุบิลลาฮิมินัชชัยฏอนิรเราะญีมนะครับทั้งหมดกี่สำนวนครับสี่สำนวนด้วยกันนะครับสี่สำนวนด้วยกันซึ่งสี่สำนวนนี้เนี่ยทุกสำนวนล้วนแล้วมีการรายงานทั้งหมดสามารถเลือกอ่านสำนวนใดก็ได้ที่เราพอใจเหมือนที่บอกไปเมื่อกี้ถ้าเราสามารถปฏิบัติได้ทั้ง4สำนวนเป็นการดีตอนนี้นี่เราอาจจะปฏิบัติสำนวนแรกนะครับสำนวนแรกไหนละนะครับสำนวนแรกเราปฏิบัติประจำอัลลอฮุบิลลาฮิมินัชชัยฏอนิรเราะญีมอัลลอฮุบิลลาฮิมินัชชัยฏอนิรเราะญีมในหนังสืออัสกาลอาจจะมีอัลลอฮุบิลลาฮิอันนี้หน่อยอัลลอฮุบิลลาฮิสะมีอะลีมินัชชัยฏอนิรเราะญีมนะครับดังนั้น4สำนวนสามารถที่จะปฏิบัติได้ทั้งสิ้นนะครับมีสำนวนหนึ่งนะครับเป็นหะดีษที่รายงานโดยอิหม่ามอะห์มัดอบูดาวูดอัตติรมิซีได้กล่าวว่าท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวอิสติอาซะห์ด้วยกับสำนวนอะอูซุบิลลาฮิสซะมีอัลอะลีมมินัชชัยฏอนิรเราะญีมมินฮัมซิฮิวะนัฟซิฮิวะนัฟซิฉันขอความคุ้มครองต่ออัลเลาะห์ผู้ทรงได้ยินและผู้ทรงรอบรู้ให้พ้นจากชัยฏอนที่ถูกสาปแช่งจากการกระซิบของมันการพ่นและการเป่าบนของมันซึ่งหะดีษบทนี้นะครับสำนวนอะอูซุบิลลาฮ์นี้เนี่ยนะครับเป็นหะดีษที่ฎออีฟนะครับอับดุลลอฮ์บินอะห์มัดกล่าวว่าพ่อของฉันไม่ชื่นชมสายรายงานหะดีษบทนี้หมายถึงว่าสายรายงานอ่อนนั่นเองนะครับสายรายงานอ่อนนั่นเองดังนั้นสรุปก็คือเลือกอ่านได้เลยครับสำนวนไหนยกเว้นสำนวนนี้ที่เป็นอะเดอร์บอยฟ์นะครับถามว่าได้ไหมก็ยังคงได้อยู่แต่เราไม่ควรที่จะเชื่อว่ามันมาจากนะครับนบีหรือเป็นคำกล่าวของท่านนบีประเด็นต่อมาการอ่านบิสมิลลาห์นะครับนี่แหละเป็นสิ่งที่ที่เป็นประเด็นยอดฮิตเลยว่าทำไมบางมัสยิดอ่านบิสมิลลาห์ทำไมบางมัสยิดไม่อ่านบิสมิลลาห์นะครับโดยเฉพาะการละหมาดที่เป็นการละหมาดเสียงดังวันนี้เราจะมาทำการวิจัยร่วมกันนะครับว่าตกลงแล้วเป็นเช่นไรสำหรับการอ่านบิสมิลลาห์นะครับก็มีการพูดถึงอย่างมากมายประเด็นแรกที่เราจะพูดถึงก็คือสรุปแล้วบิสมิลลาห์ในซูเราะตุลฟาติฮะนะครับบิสมิลลาห์ในซูเราะตุลฟาติฮะนะครับใครที่มีกุรอานไปเปิดดูนะครับซึ่งถ้าหากว่าเราเปิดกุรอานหน้านี้นะครับหน้านี้ฟาติฮะหน้านี้อัลบะเกาะเราะห์นะครับหน้านี้อัลฟาติฮะนะครับหน้านี้นะครับอัลฟาติฮะและก็อัลบะเกาะเราะห์ซึ่งทั้งสองซูเราะห์นี้ล้วนแล้วมีบิสมิลลาห์นำหน้าหมดแต่พี่น้องสังเกตให้ดีนะครับพี่น้องสังเกตให้ดีนะครับว่าในซูเราะห์ฟาติฮะเนี่ยจะมีบิสมิลลาห์และก็มีการเขียนหมายเลขอายะห์อยู่นะครับเปิดกุรอานในขณะที่ซูเราะห์อัลบะเกาะเราะห์นะครับอายะห์แรกปรากฏว่าไม่ใช่บิสมิลลาห์นะครับอายะห์แรกปรากฏว่าไม่ใช่บิสมิลลาห์แต่เป็นอะลิฟลามีมอายะห์แรกนะครับดังนั้นในซูเราะห์ทั้งหมดในกุรอานเนี่ยทุกซูเราะห์ที่มีบิสมิลลาห์นำหน้านี่นะครับทุกซูเราะห์ที่มีบิสมิลลาห์นำหน้าไม่มีรอกอมหรือไม่มีตัวเลขอายะห์ที่1สังเกตให้ดีนะครับยกเว้นซูเราะห์อัลฟาติฮะห์อย่างเดียวที่บิสมิลลาห์มีหมายเลขอายะห์1นะครับมีหมายเลขอายะห์1นะครับดังนั้นประเด็นก็คืออุลามะมีการถามว่าบิสมิลลาห์เนี่ยสรุปแล้วเป็นอายะห์แรกนะครับเป็นอายะห์แรกของซูเราะตุลฟาติฮะห์หรือเปล่านะครับเป็นอายะห์แรกของซูเราะฟาติฮะห์หรือเปล่านะครับซึ่งมี2ทัศนะด้วยกันประเด็นทัศนะแรกก็คือเป็นอายะห์แรกของซูเราะฟาติฮะห์นะครับบิสมิลลาห์เป็นอายะห์แรกของซูเราะห์ฟาติฮะห์ซึ่งเป็นทัศนะของนักอ่านและผู้รู้ฟิกห์มักกะห์และเมืองกูฟะห์และเป็นทัศนะของอิหม่ามชาฟีโฟกัสไว้นะครับอิหม่ามอัชชาฟีอีบ้านเรายึดถือทัศนะชาฟีอีเนี่ย
นะครับนับว่าบิสมิลลาห์เป็นอายะห์ที่1เป็นอายะห์แรกของซูเราะตุลฟาติฮะห์นะครับในซูเราะตุลฟาติฮะห์โดยเอาหลักฐานก็คืออิซากะเราะตุมุลฟาติฮะห์ฟะกเราะอูบิสมิลลาฮิรเราะห์มานิรเราะฮีมฟะอินนะฮาอิห์ดาอายาติฮะห์หะดีษนี้รายงานโดยอบูฮุรอยเราะห์ในซุนันอัดดารกัสนีซึ่งกล่าวว่านบีบอกว่าเมื่อใดก็ตามที่พวกเจ้าจะอ่านซูเราะห์ฟาติฮะห์นี่จงอ่านบิสมิลลาห์ก่อนเพราะมันถือว่าฟะอินนะฮาเพราะมันถือว่าเป็นหนึ่งในบรรดาอายะห์ทั้งหมดของซูเราะห์ฟาติฮะห์นะครับแต่ปรากฏว่าหะดีษบทนี้เป็นหะดีษที่ดออีฟเป็นหะดีษที่อ่อนนะครับเหตุผลอะไรล่ะอันนี้ผลนี่ผลนะครับเหตุผลนี้นะครับอิหม่ามดะกรณีอิหม่ามอัดดารกัสนีเองก็บอกนะครับนะครับนี่ก็คืออุลามะห์บอกเลยเหตุผลนี่คือเหตุผลทั้งหมดเลยนะครับนี่คือเหตุผลทั้งหมดนะครับซึ่งนักรายงานคนนี้เนี่ยนี่นะครับอับดุลลอฮ์อับดุลฮามิดบินญะฟาร์อิบนุฮะญัรอุลามะห์ฮะดีษบอกว่าเขานี่มีสัจจะพูดจริงแต่บางครั้งรายงานผิดพลาดซึ่งหนึ่งในวิธีการรายงานที่ผิดพลาดนะครับเขาไปบอกว่าเป็นคำพูดของนบีแต่ที่ถูกต้องแล้วเป็นคำพูดเป็นฮะดีษมอกูฟฮะดีษมอกูฟแปลว่าเป็นคำพูดของซอฮาบะห์คำพูดนี้เป็นคำพูดของซอฮาบะห์ที่เป็นอบูฮุไรเราะห์ไม่ใช่คำพูดของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับนี่คือทัศนะแรกนะครับเป็นทัศนะของอิหม่ามอัชชาฟิอีที่บอกว่าบิสมิลลาห์เป็นอายะห์แรกของซูเราะตุอัลฟาติฮะห์ในขณะที่ทัศนะที่2ไม่เป็นอายะห์แรกของซูเราะฟาติฮะห์นะครับเป็นทัศนะของนักอ่านและผู้รู้ฟิกเมืองมะดีนะห์เมืองบัสเราะห์ประเทศอิรักแล้วก็เมืองชามประเทศซีเรียในปัจจุบันเป็นทัศนะของมัซฮับอบูฮานีฟะห์อะห์มัดอิบนุตัยมียะห์ก็ละทัศนะนี้เช่นกันด้วยกับหลักฐานหะดีษอบูฮุไรเราะห์ในหนังสือซอฮีห์มุสลิมนะครับหลักฐานที่แข็งแรงกว่าที่บอกว่าไม่ได้เป็นอายะห์แรกในซูเราะตุลฟาติฮะห์ในหะดีษที่อัลเลาะห์ในหะดีษที่อัลเลาะห์ตะอาลาบอกนะครับหะดีษกุดซีในซอฮีห์มุสลิมด้วยเป็นหะดีษที่รายงานโดยอบูฮุไรเราะห์อบูฮุไรเราะห์เอามาจากนบีเอามาจากอัลเลาะห์ตะอาลากล่าวว่าข้าได้แบ่งการละหมาดของข้ากับบ่าวของข้าเป็น2ส่วนและสำหรับบ่าวของข้าจะได้รับในสิ่งที่เขาขอฉะนั้นเมื่อบ่าวได้กล่าวอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนทุกครั้งที่เราอ่านอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนอัลเลาะห์ตะอาลากำลังตอบเราอยู่ตอบว่ายังไงฮามิดานีอับบดีนะครับพระองค์ก็กล่าวว่าบ่าวของข้าได้สรรเสริญต่อข้าซึ่งในหะดีษนี้เนี่ยอัลเลาะห์ตะอาลาได้เริ่มต้นซูเราะห์นี้เรื่องราวนี้ด้วยกับอายะห์แรกเลยอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนไม่ใช่บิสมิลลาห์และอุลามะผู้รู้ก็ได้เอาหะดีษนี้นี่นำมาเป็นหลักฐานบอกว่าบิสมิลลาห์ไม่ได้เป็นอายะห์แรกของซูเราะตุอัลฟาติฮะห์นะครับอัลฟาติฮะห์ดังนั้นถ้าถามว่าหลักฐานที่ทั้ง2ฝ่ายใช้หลักฐานฝ่ายไหนที่แข็งแรงกว่านะครับหลักฐานแรกผมได้บอกไปแล้วหะดีษดารกุสนีนี่เป็นหะดีษที่อ่อนถ้าหากว่าอ้างอิงเป็นคำพูดของท่านนบีซึ่งที่ถูกต้องเป็นคำพูดของซอฮาบะห์ถูกต้องใช้ได้เป็นหะดีษที่ถูกต้องใช้ได้แต่เป็นคำพูดของซอฮาบะห์แต่ถ้าหากว่าบอกเป็นคำพูดของท่านนบีใช้ไม่ได้และระหว่างคำพูดของอัลลอฮฺตะอาลากับคำพูดของท่านนบีกับคำพูดของซอฮาบะห์อันไหนแข็งแรงกว่าแน่นอนว่าเป็นคำพูดของอัลลอฮฺตะอาลาแข็งแรงกว่าและเป็นหะดีษที่แข็งแรงกว่ารายงานโดยมุสลิมในหนังสือซอฮีห์ของท่านนะครับดังนั้นที่ใกล้เคียงที่ใกล้เคียงที่สุดก็คือบิสมิลลาห์ไม่ได้เป็นอายะห์แรกของซูเราะตุอัลฟาติฮะห์นะครับของซูเราะห์อัลฟาติฮะห์นะครับอิหม่ามนาวีฟังไว้อิหม่ามนาวีเป็นหนึ่งในอุลามะมัซฮับชาฟิอีได้บอกว่าหะดีษบทนี้หะดีษบทที่2เมื่อกี้นี่ที่อัลเลาะห์ตะอาลาได้แบ่งกันนะซูเราะห์ฟาติฮะห์ออกเป็น2ส่วนนี่หะดีษที่รายงานโดยอิหม่ามมุสลิมเนี่ยหะดีษนี้เป็นหะดีษที่ชัดเจนที่สุดที่สามารถนำมาเป็นหลักฐานได้ว่าบิสมิลลาห์มิได้เป็นหนึ่งอายะห์จากอัลฟาติฮะห์สรุปเลยอิหม่ามนะวีเป็นการสรุปเลยนะครับประเด็นที่2การอ่านบิสมิลลาห์ในละหมาดก่อนเริ่มอ่านซูเราะห์อัลฟาติฮะห์ต้องอ่านไหมถ้าอ่านแล้วอ่านดังหรือว่าอ่านเบานะครับนี่ก็เป็นอีกหนึ่งมัสอะละห์เป็นอีกหนึ่งประเด็นที่มีการพูดคุยกันเช่นเดียวกันนะครับมีการพูดคุยกันเช่นเดียวกันโดยเฉพาะของการละหมาดเสียงดังละหมาดมักริบละหมาดอิชาละหมาดอะไรอีกละหมาดซุบฮีตรงนั้นต้องอ่านไหมสำหรับใครก็ตามแต่ที่เขาถือทัศนะที่บอกว่าบิสมิลลา
ป็นอายัดหนึ่งของซูเราะห์ฟาติฮะห์เขาก็ต้องอ่านนะครับดังนั้นแต่ถ้าใครไม่ได้นับว่าบิสมิลลาห์ทัศนะที่2เมื่อกี้เนี่ยนะครับไม่ได้เป็นอายัดหนึ่งจากซูเราะห์ฟาติฮะห์เนี่ยนะครับเขาต้องอ่านไหมอันนี้มีทัศนะอย่างไรบ้างเรามาดูกันทัศนะแรกไม่ส่งเสริมให้อ่านดังแต่ให้อ่านเบานะครับแต่ให้อ่านเบานะครับซึ่งเป็นการรายงานจากคอลิฟะห์ราชิดูทั้ง4นะครับราชิดูทั้ง4นะครับเช่นเดียวกับอิบนุตัยมียะห์นะครับด้วยหลักฐานจากหะดีษอานัสในหนังสือซอฮีห์อัลบุคอรีและก็ซอฮีห์มุสลิมนะครับซึ่งหะดีษอานัสบินมาลิกนะครับมีระบุไหมตรงนี้ผมนำมาไหมอานัสนะครับหะดีษอานัสเนี่ยอานัสเล่าว่ายังไงฉันเนี่ยละหมาดตามหลังนบีละหมาดตามหลังอบูบักรละหมาดตามหลังอุมรนะครับและปรากฏว่าทั้ง3คนนี้เนี่ยได้เริ่มตักบีรเสร็จนะครับแล้วก็อ่านดุอาอ์ฟิตะห์เสร็จได้เริ่มกับอัลฮัมดุลิลลาห์ทันทีโดยที่ไม่ได้เริ่มอ่านด้วยกับบิสมิลลาห์แต่อย่างใดนะครับอานัสเล่าว่าอย่างนี้อานัสนี่เป็นมาลิกเนี่ยซอฮาบะห์เนี่ยเป็นผู้รับใช้นบีนะครับทำในยามปกติยามเดินทางแต่ไม่มีการรายงานจากเขาเลยว่านบีนี่อ่านบิสมิลลาห์เสียงดังเป็นไปไม่ได้ที่เขาใกล้ชิดและใช้ชีวิตอยู่กับท่านนบีนี่อยู่กับท่านนบี10กว่าปีแล้วก็หลังจากนั้นอยู่กับอบูบักรอยู่กับอุมัรอยู่กับอุสมานอีกนะเพราะอานัสเนี่ยอายุยาวอายุยืนยาวเสียชีวิตในปีที่93ฮิจเราะห์นะครับอยู่กับท่านนบี10กว่าปีอยู่กับบรรดาคอลิฟะห์ทั้ง3คนเนี่ยนะครับอีก25ปีประมาณแล้ว35ปีกว่าๆนี่แต่กลับไม่มีรายงานจากเขาในเรื่องดังกล่าวแม้แต่บทเดียวนะครับแม้แต่บทเดียวนำซ้ำผู้ที่รายงานฮะดีษบทนี้จากอานัสลูกศิษย์อานัสอีก15คนเนี่ยทั้ง15คนก็ไม่มีใครรายงานว่าให้อ่านบิสมิลลาห์เสียงดังเลยสักคนนะครับอิมามอัลบุคอรีและก็อิมามมุสลิมเองได้รายงานฮะดีษอานัสฮะดีษอบูซะละมะฮะดีษอบูฮุเราะห์ในหนังสือทั้ง2หลายที่ด้วยกันทั้งหมดล้วนแล้วไม่ได้ระบุว่าให้อ่านบิสมิลลาห์ทั้งสิ้นนะครับและอีกหะดีษบทหนึ่งที่เป็นหลักฐานในเรื่องนี้คือหะดีษอับดุลลอฮ์บินมุกัฟฟัลในหนังสือซุนนะห์ติรมิซีซุนนะห์นะซาอีและก็มุสนัดอิหม่ามอะห์มัดนี่คือทัศนะแรกนะครับทัศนะที่แข็งแรงเพราะว่าเป็นหะดีษอันนัสซอฮาบะห์ที่ใกล้ชิดกับท่านนบีและเป็นหะดีษที่รายงานร่วมกันระหว่างบุคอรีและก็มุสลิมเรามาดูทัศนะที่2ส่งเสริมให้อ่านดังทุกห้าเวลอ่านดังหมายถึงโดยเฉพาะอันนี้ไม่ต้องพูดถึงแล้วนะครับถ้าทัศนะนี้บอกว่าให้อ่านดังแสดงว่าในช่วงที่อ่านในช่วงที่อ่านเบาเนี่ยก็จะเป็นต้องอ่านนะครับก็จะเป็นต้องอ่านเป็นทัศนะของอิหม่ามชาฟิอีดูไว้ให้ดีนะครับนี่คือที่มาทำไมบ้านเราอ่านบิสมิลลาห์เราก็ต้องเข้าใจว่าเป็นทัศนะของอิหม่ามชาฟิอีบ้านเราก็ปฏิบัติตามทัศนะชาฟิอีก็ไม่ผิดอะไรนะครับดังนั้นอย่าไปโกรธเคืองอย่าไปว่ากันและกันอย่าไปตีตราหน้ากันและกันใครที่อ่านบิสมิลลาห์ดังเราก็ให้เกียรติเราก็ไม่ได้ว่าอะไรถ้าคนที่มีความรู้จริงๆส่วนใครที่อ่านบิสมิลลาห์เบาคนที่อ่านบิสมิลลาห์ดังก็อย่าไปว่าอะไรอย่าไปบอกว่าคนที่อ่านบิสมิลลาห์ดังทำไมไม่อ่านบิสมิลลาห์เขาก็มีทัศนะมีหลักฐานที่เขาใช้ปฏิบัติเหมือนกันซึ่งได้ใช้ฮะดีษนุอัยน์อัลมุจมิรในหนังสือซุนันอันนะซาอีและก็ซอฮีห์อิบนุคุซัยมะห์นุอัยน์ละหมาดตามหลังอบูฮุเราะห์โดยที่เขาอ่านบิสมิลลาห์เล่าว่าตามหลังอบูเราะห์และก็อบูเราะห์เนี่ยอ่านบิสมิลลาห์หลังจากอ่านบิสมิลลาห์เสร็จอบูเราะห์ก็อ่านซูเราะห์ฟาติฮะห์จนกระทั่งจบซูเราะห์แล้วก็กล่าวอามีนและจะกล่าวในทุกครั้งที่สุญูดและเงยศีรษะขึ้นมานั่งอัลลอฮุอักบัรจนกระทั่งให้สลามเนี่ยหลังจากให้สลามเสร็จอบูเราะห์ก็บอกว่าขอสาบานด้วยกับผู้ที่ชีวิตของฉันอยู่ในพระหัตถ์ของพระองค์ก็คืออัลลอฮ์ขอสาบานด้วยกับอัลลอฮ์แท้จริงฉันพยายามเรียนแบบการละหมาดที่ใกล้เคียงกับท่านรอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมากที่สุดเหมือนว่าอบูเราะห์กําลังจะบอกว่าฉันพยายามเต็มที่แล้วจะให้เหมือนนบีอัดดารกัตนีอัลบัยฮะกีบอกว่าเป็นหะดีษที่ซอฮีห์ผู้รายงานทุกคนมีคุณธรรมและน่าเชื่อถือได้นะครับแต่อิบนุฮัซมีอุลามะอีกท่านนึงผู้รู้อีกท่านนึงบอกว่าในสายรายงานหะดีษบทนี้นี่มีชายคนหนึ่งชื่อว่าซะอีดบินอบีฮิลาลเขามีสถานะที่อ่อนเวลารายงานหะดีษมีสถานะที่อ่อนและอิบนุฮะญัรเองนะครับอุลามะหะดีษที่ยิ่งใหญ่มัซฮับชาฟิอีเสียชีวิตในปีที่852ฮิจเราะห์นะครับได้กล่าวตอบโต้คำพูดของอิบนุฮัซมีว่าฉันไม่เห็นว่าจะมีคนก่อนตัดสินว่าในรายงานคนนี้เนี่ยดออีฟเลยอ่อนเลยนะครับ
แต่ฮะดีษบทนี้มีปัญหาเพราะอะไรมีปัญหาเพราะไปขัดแย้งกับนะครับซึ่งปัญหาของฮะดีษบทนี้ก็คือนะครับถูกตัดสินว่าเป็นฮะดีษชาซนะครับพี่น้องสังเกตว่าให้ดีถูกตัดสินนะครับว่าเป็นฮะดีษชาซฮะดีษชาซแปลว่าอะไรครับฮะดีษชาซแปลว่าฮะดีษที่มีการรายงานขัดแย้งกับผู้รายงานที่มีสถานะน่าเชื่อถือกว่าอีกหลายคนโดยเฉพาะฮะดีษอานัสที่ผมบอกเมื่อกี้อานัสเนี่ยอยู่กับท่านนบีเป็นเวลาหลายปีนะครับอยู่กับคอลิฟะห์ราชิดีนอีก25ปีรวมแล้ว35ปีนะครับแล้วลูกศิษย์ของเขาอีก15คนรายงานไม่บอกสักคำว่านบีอ่านบิสมิลลาห์ใดนะครับส่วนฮะดีษบทนี้นี่มาขัดแย้งกับคนที่เป็นลูกศิษย์ที่มาจากเส้นทางของอานัสเมื่อกี้เนี่ยโอ้น่าจะมากกว่าลูกศิษย์อานัส15คนแล้วลูกศิษย์ของลูกศิษย์อานัสก็เป็นหลายๆคนอีกนะครับขัดแย้งและแน่นอนว่าลูกศิษย์อานัสเนี่ยน่าเชื่อถือหมดแล้วก็จำนวนก็มากกว่าอีกนะครับจำนวนก็มากกว่าอีกนะครับดังนั้นฮะดีษบทนี้เนี่ยไม่มีปัญหาในสายรายงานเลยนะครับอาจจะมีปัญหาหนึ่งที่อุลามะบอกว่านูอัยน์บินมุจมิรเนี่ยนะครับมีปัญหาเป็นที่ไม่รู้จักกันของอุลามะฮะดีษนะครับเป็นที่ไม่รู้จักของอุลามะฮะดีษนะครับเป็นที่ไม่รู้จักกันของอุลามะฮะดีษแต่โอเคละนะครับในท้ายที่สุดแล้วฮะดีษบทนี้เนี่ยใช้ไม่ได้เพราะมันไปขัดแย้งกับฮะดีษอานัสที่แข็งแรงกว่านะครับไปขัดแย้งนะหลายคนที่งานแต่ไม่ระบุเองไปชมละนะครับซึ่งพวกเขามีมากกว่า800คนดู800คนที่เป็นซอฮาบะห์และเป็นตาบีอีนที่ไม่มีใครระบุให้อ่านบิสมิลลาห์เสียงดังซุบฮานัลลอฮ์นะครับซุบฮานัลลอฮ์นะครับดังนั้นที่ถูกต้องที่สุดก็คือให้อ่านบิสมิลลาห์นะครับให้อ่านบิสมิลลาห์นะครับให้อ่านบิสมิลลาห์เบาหรือไม่ต้องอ่านซึ่งมองว่าที่จริงแล้วที่ถูกต้องกว่าก็คือไม่ต้องอ่านบิสมิลลาห์นะครับเพราะสำนวนที่มีการบอกว่าให้อ่านบิสมิลลาห์เบาเนี่ยเป็นการซียาดะห์ที่ไม่ถูกต้องนะครับเป็นซียาดะห์ในหนังสืออิบนุคอซัยมะห์นะครับเพิ่มเข้ามาที่แตกต่างระหว่างมุสลิมในหนังสือซอฮีห์อิบนุคอซัยมะห์มีนะครับแต่ในหนังสืออิหม่ามมุสลิมไม่มีนะครับดังนั้นแต่ไม่เป็นไรอ่านเบาก็ได้หรือจะอ่านหรือจะไม่อ่านเลยก็ได้เช่นเดียวกันนะครับดีที่สุดในเรื่องนี้ก็คือที่ใกล้เคียงที่เหลือคือไม่อ่านเลยรองลงมาอ่านเบานะครับหรือใครที่จะอ่านดังก็ไม่ได้มีปัญหาอะไรแม้ว่าหลักฐานนะครับอาจจะอ่อนหน่อยก็ตามแต่นะครับดังนั้นอิบนุตัมมียะห์ก็เลยกล่าวสรุปตรงนี้ว่าอุลามะฮะดีษมีมติเอกฉันท์ว่าไม่มีฮะดีษบทใดที่ถูกต้องชัดเจนว่าให้อ่านบิสมิลลาห์เสียงดังนะครับส่วนทัศนะ3ให้เลือกปฏิบัติระหว่าง2ทัศนะแรกนะครับให้เลือกปฏิบัติระหว่าง2ทัศนะแรกนะครับนี่คือสิ่งที่เราได้เรียนมาในวันนี้นะครับอินชาอัลลอฮ์ในสัปดาห์หน้านะครับเราจะมาศึกษากันต่อในประเด็นของการอ่านซูเราะห์ฟาติฮะห์นะครับเราสรุปไปแล้วว่าอะอูซุบิลลาฮิมินัชชัยฏอนิรรอญีมซุนนะห์ให้อ่านซึ่งมีทั้งหมด4สำนวนอะอูซุบิลลาฮิมินัชชัยฏอนิรรอญีมอะอูซุบิลลาฮิสซะมีอ์อะลีมินัชชัยฏอนิรรอญีมอะอูซุบิลลาฮิสซะมีอ์อะลีมินัชชัยฏอนิรรอญีมอินนะฮูวัสซะมีอุลอะลีมแล้วก็สำนวนสุดท้ายอัสตะอีซุบิลลาฮิมินัชชัยฏอนิรรอญีม4สำนวนด้วยกันนะครับแล้วก็บิสมิลลาห์สรุปไปแล้วนะครับดีที่สุดคือไม่อ่านรองลงมาอ่านเบารองลงมาระดับ3ก็คืออ่านบิสมิลลาห์ดังในช่วงของการละหมาดที่นะครับเป็นการละหมาดที่เสียงดังนะครับสำหรับวันนี้น่าจะจบเพียงเท่านี้นะครับในเวลาที่50กว่านาทีแล้วเราไม่อยากที่จะยืดยาวเพราะพี่น้องที่ติดตามย้อนหลังนะครับอาจจะสะดวกกว่าในการที่จะติดตามคลิปที่เป็นสั้นๆอินชาอัลเลาะห์เรามาศึกษากันต่อในตอนที่3เราจะค่อยเป็นค่อยไปนะครับต่อไปเพื่อที่เรานั้นจะได้รู้จักการละหมาดซึ่งเป็นรูปกลที่2นะครับให้เราเข้าใจว่าเรากำลังศึกษาหะดีษนี้เนี่ยเรากำลังศึกษาหะดีษญิบรีลหะดีษที่2ในหนังสืออัรบะอีนนะวาวียะห์40หะดีษมานะวีและรูปกลที่2ที่เราได้ศึกษาก็คือการละหมาดดังนั้นเราพยายามจะศึกษาการละหมาดนี้เนี่ยให้ตรงที่สุดตามแบบฉบับของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมโดยศึกษาผ่านหะดีษทั้งหมดที่ถูกรายงานจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับ
เหมือนที่ท่านนบีสั่งใช้เราซัลลุกะมารออัยตุมูนีอุซัลลิพวกเจ้าจงละหมาดเสมือนที่พวกเจ้าเห็นฉันละหมาดดังนั้นเราจะศึกษากันอย่างลึกๆเลยแบบปัญญาชนเลยว่านบีละหมาดแบบไหนให้เห็นภาพเลยแล้วเราจะปฏิบัติตามนบีนะครับอินชาอัลลอฮ์สุดความสามารถของเรานะครับเพื่อที่เราจะกลับไปตอบกับนบีหรือกับอัลลอฮ์ในวันเกียรติว่าโอ้อัลลอฮ์โอ้ท่านนบีฉันเนี่ยได้ศึกษาอย่างละเอียดแล้วเกี่ยวกับการละหมาดตามแบบฉบับของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับดังนั้นจงตอบรับการละหมาดของเราด้วยสำหรับวันนี้นะครับขอจบเพียงเท่านี้วัฟกนัลลอฮุวะอียากุมลิมายุฮิบบุวะยัรฎอศ็อลลัลลอฮุอะลานบีนามุฮัมมัดวะอะลาอาลิฮิวะศ็อฮบิอัจมะอีนวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ หลังจากที่หลายๆคนผลัดไปแล้วเราจะไปอยู่ตรงไหนเราจะไปอยู่มุมไหนของต้นไม้ต้นนี้หรือว่าเราจะเป็นไม้ที่ไม่ยอมผลิใบเป็นกิ่งที่ไม่ยอมผลิใบออกมาเราจะเป็นกิ่งที่ไม่มีใบออกมาแล้วก็แห้งตายไปเฉยๆนะไม่ได้เป็นส่วนร่วมในการผลิตก๊าซออกซิเจนให้กับเหล่านกเราสรรพสัตว์ที่จะมาพึ่งต้นไม้ต้นนี้อย่าลืมว่าต้นไม้ต้นนี้คือที่พึ่งของอุมมะห์เราพยายามดูแลต้นไม้ต้นนี้เพื่อที่จะให้ออกซิเจนกับอุมมะห์แล้วใบไม้เก่าๆเนี่ยมันเริ่มแห้งหมดแล้วเนี่ยมันต้องมีใบไม้ใบใหม่ๆออกมาเพื่อที่จะผลิตออกซิเจนให้กับอุมมะห์ไม่อย่างนั้นแล้วชีวิตของเราก็ไร้ค่าตะรบียะห์ของเราไร้ประโยชน์เราไม่ต้องการการตะรบียะห์ของเราที่ไม่ได้สร้างคนมาเพื่อที่จะสร้างคุณประโยชน์